이렇게 두 잔. 네, 감사합니다. 별로야? 그렇지 뭐. 너무 써? 우리 이따 가서 물 좀 탈까? 제가 올릴게요. 와, 나도 할까? 응. 응. 양이 꽤 된다. 반 접시는 먹어볼게요. 이거 빵이 없어. 안녕하세요. 착각행 객실로 1번을 지원해주십니다. 앞에 포함된 사항은 없으시고요. 기본사항 읽어보시고 세각이 표시 상향한다. 차량 번호 네 자리를 입력해 주세요. 객실키 수량은 객실 체크인이 완료되었어요. 302호대시 농사진 것만 그냥 팔고 하는 거니까. 그래서 수량이 많이 없구나. 네.
거기는 새끼가 나무 위에 있는 안전한 땅으로 내려오길 바랍니다. 안녕하세요. 이야, 장관이다. 그지? 내리는
어디세요? 그래서 기동 뒤에요. 이러는데 그래서 주문 물건이 여기 맥주 시키셨네 이러는 거야. 근데 맥주의 종류가 우리는 네. 도크? 응. 어디서 한다고? 강남구. 감사합니다. 네. 강남? 너 괜찮아? 있다. 잘 먹겠습니다. 다음에 또 가져올게요. 어디를 뛰어가는데? 고속도로 말고 다른 전문 용어 좀. 먹자. 응. 잘 먹겠습니다. 네. 맛있다. 녹화했는데. 군만두도 맛있다.